అందరికీ నమస్కారం. గుడ్ ఫుడ్ కి స్వాగతం. ఈ రోజు మనం కాఫ్ కోసం ఒక 2-3 రెమెడీస్ చూద్దామండి. సింపుల్ హోమ్ మేడ్ రెమెడీస్. దానికి కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటో చూద్దాం. ఇక్కడ శొంఠి అండి, అంటే డ్రై జింజర్, కొద్దిగా ఇలైచి, బెల్లం, మిరియాలు, ఇంకా హనీ. మన ఫస్ట్ రెమెడీ ఏంటంటే మనం శొంఠిని తీసుకొని కొద్దిగా లైట్ గా దంచుకోవాలండి. ఎక్కువ క్వాంటిటీ తీసుకుంటే గ్రైండ్ కూడా చేసుకోవచ్చు. ఇలా మనం దంచి పెట్టుకున్న శొంఠి పొడిని ఒక గిన్నెలోకి వేసి జల్లించుకోవాలండి. అప్పుడు మనకి ఫైన్ పౌడర్ వస్తుంది. మనం చేసి పెట్టుకున్న శొంఠి పొడిని పెద్దవాళ్ళు అయితే 1 టేబుల్ స్పూన్ వరకు తీసుకోవచ్చండి. చిన్నపిల్లలకైతే 1 టీ స్పూన్ ఇవ్వాలి. దాంట్లోకి కొద్దిగా హనీ యాడ్ చేసుకోవాలి. ఇలా హనీ యాడ్ చేసి కొద్దిగా మిక్స్ చేసుకొని ఇది అలాగే తినేయొచ్చండి. డ్రై కాఫ్కి ఇది చాలా మంచి రెమెడీ. ఇలా శొంఠి ఇంకా బెల్లం కలుపుకున్న మిక్స్చర్ని 2-3 సార్లు అయినా తీసుకోవచ్చండి రోజుకి. ఒక 1-2 డేస్లోనే చాలా డిఫరెన్స్ తెలుస్తుంది. ఇంకొక రెమెడీ ఏంటో చూద్దాం. నెక్స్ట్ రెమెడీకి మనం ఒక గిన్నెలోకి 1 గ్లాస్ ఆఫ్ వాటర్ తీసుకుందామండి. ఒక 4 ఇలైచీలని ఇలా కొద్దిగా దంచేసుకొని అందులోకి వేసేసుకోవాలి. మనం చేసి పెట్టుకున్న శొంఠి పొడిని లేదా డైరెక్ట్ శొంఠిని కూడా వేసుకోవచ్చు. వేసి ఇది బాగా మరిగించాలండి. హాఫ్కి రెడ్యూస్ అవ్వాలి. శొంఠి ఇంకా ఇలైచి వాటర్ బాయిల్ అయ్యేలాగా మనం థర్డ్ రెమెడీ కూడా చూద్దామండి. దీనికి కొద్దిగా మిరియాలు వేసుకోవాలి. మిరియాలని కొద్దిగా దంచుకోవాలి. ఇలా మిరియాలు కొద్దిగా కోర్స్గా గ్రైండ్ చేసుకున్నాక ఇందులోకి మనం బెల్లం వేసి ఒక ముద్దలాగా చేసుకోవాలండి. ఇలా మనం బెల్లం ఇంకా మిరియాలని దంచుకుంటే ఇలా మనకి ముద్దలాగా అవుతుందండి. దీన్ని యాస్టిస్గా ఇలాగే తీసుకోవచ్చు. లేదంటే ఇలా చిన్న చిన్న బాల్స్ చేసుకోవాలి. ఇలా చిన్న చిన్న బాల్స్ చేసుకొని నీళ్ళలో ఆరబెట్టుకోవచ్చండి. ఒక 15 డేస్ కోసం చేసుకొని పెట్టుకోవచ్చు. ఈ రెమెడీ కొద్దిగా చాలా ఎక్కువ డేస్ నుండి మనకు కాఫ్ ఉన్న వాళ్ళకైతే ఇది రెమెడీ చాలా బెస్ట్. అన్నం తిన్న తర్వాత తీసుకోవాలండి. ఎప్పుడైనా ఇలాంటివన్నీ ఎంటీ స్టమక్ పైన తీసుకోకూడదు. ఇలా మనం చేసి పెట్టుకున్న శొంఠి ఇంకా ఇలైచి కషాయం కూడా రెడీ అయిపోయిందండి. దీన్ని వడగట్టుకోవాలి. ఇలా ఫిల్టర్ చేసుకున్న కషాయంలోకి చల్లారిన తర్వాత కొద్దిగా లూక్ వామ్ గా ఉన్నప్పుడు హనీ వేసి మిక్స్ చేసుకోవాలండి. ఈ కషాయాన్ని కూడా తాగొచ్చు. చూసారు కదండి మన సింపుల్ హోమ్ రెమెడీస్ కాఫ్ కోసం. మనం ఇది చేసి పెట్టుకున్న మిరియాలు ఇంకా బెల్లంతో ముద్ద అండి. అన్నం తిన్న తర్వాత ఒక ముద్దని నోట్లో పెట్టుకుంటే ఆ జ్యూస్ వస్తుంది. ఆ జ్యూస్తో చాలా త్వరగా రిలీఫ్ ఉంటుంది. ఎవరికైనా ఎక్కువ డేస్ నుండి కాఫ్ ఉంది అంటే ఇది చాలా బెస్ట్ రెమెడీ అండి. ఇంకా మనం చేసి పెట్టుకున్న ఇలైచి ఇంకా శొంఠితో కషాయం. ఇలైచీలో కూడా చాలా ఫ్లెమ్ ని, మ్యూకస్ ని బ్రేక్ చేసే గుణం ఉంటుంది. అండ్ శొంఠి అయితే మనకు అందరికి తెలిసిన విషయమే. ఇలా కషాయం కూడా చేసుకొని తాగొచ్చు. ఇది చిన్న పిల్లలకైతే చాలా బెస్ట్ అండి. శొంఠి పొడి ఇంకా హనీ, ఈ 3 రెమెడీస్ లో ఏదో ఒక ట్రై చేసి తప్పకుండా రిలీఫ్ దొరుకుతుందండి. మీ కమెంట్స్ ని కూడా ఇవ్వండి. ఇలాంటి హెల్త్ టిప్స్ ఎవరికైనా కావాలంటే మీ కమెంట్స్ లో కూడా అడగండి. ఇంట్రెస్టింగ్ అండ్ హెల్తీ రెసిపీస్ కోసం మన గుడ్ ఫుడ్ ని సబ్స్క్రైబ్ చేసి అందరికీ కూడా షేర్ చేయండి. థ్యాంక్ యూ.